죄송합니다. 멜로디 라인도 달랐잖아. 저 맞아. 원래는 지금은 뭐 날 보냈죠. 아 미안. 아 갑자기 여기 먼지가. 이 7개를 끓이기엔 저 삼겹살 굽고 있는데 구워야 될 판이에요. 예스! 예스! 그래서 뭔가 장 옆집이 범인일 수도 있겠다는 거에 힘이 많이 실렸죠. 여기가 중국에서도 인기가 있고. 네. 와우. 한번 보여드릴게요. 네. 예. 아무래도 팬 여러분들인 것 같아요. 네. 한 사람을 굳이 고르자면 Bless me. 맞지? 오늘 저희가 준비한 이벤트는 하다 보니까 네네. 죄송합니다. 아 근데 왜 제 쪽을 보고 있지? 아, 스무. 나 왜 그러냐? 자, 이제 라면. 아니, 근데 솔직히 라면 광고는 오 마이 갓. 라면 어우. 밖에 있으니까 좋기도 한데 너무 슬픈데 커플들이 너무 많아. 맞아. 지금 다. 보다 내가 힘이 빨라. 아 그래. Drake's hair is so short. 진짜 아니야, 나 레아. 저 진짜 아니에요. 레아. 진짜. 되게 귀엽게 하시네요. 시원해요? 근데 안 시원할 것 같은데 그렇게. 아이고. 참고나 어마어마한 거 써놨. 내가 들고 갈게 이거 그냥. 좀 이 이거 발랄하고 좀 이 이거 더 많은 걸 보여드리고 싶은 마음에. 그리고요. 잠깐만요. 비칩니다. 병약하다 병약. 지금은 소녀시. 머리가 코가 너무 간지럽고 머리가 너무. 한별기네 감기 조심하세요. 자, 뽀뽀. 시작.